หลังกะเจีย บ่ากะหาบทุกคนเอ้ย แม่นคัก คันว่าลงลำเซนวนเนี่ย บ่มีเที่ยวใดสิบ่หมานทุกคนเอ้ย ได้หาบได้ค้อนแนวนี้แหละทุกคน โอ้ย เจ้าซื้อมาไปต่างหมู่เถอะพี่ หนทาง โอ้ย หมูป่าไปทางนั้น แน่ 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 สุดท้ายมันยากกว่าทางนี้ซ้ำ แล้วเรามาทางเก่า บ่าวสัญญา มันงอดตอด แฮะ จะไปเฮ็ดจั่งใดจะให้มันตอด คอยเสื่องกระแจนั่นนี่ โอ้ เบิ่ง เบิ่ง สิเป่าให้เด้อ เอา ไล่งอ ไล่งอ ไล่ขอด โอ้ ก้นหอย หมอยหีบ้าน ค่อยกู้แปะใส่ พวก มุ่นนี่ทั้งอันหมอยหีบ้านก็มี ห้วย ก็ตำราของข่อยแนวนี้เนาะ มุ่นบ่ได้เอานี่ฮะ แม่น ไล่ อย่าปากติมันสิบ่เข็ด ไล่งอ ไล่งอ ไล่ขอดก้นหอย หมอยหีบ้าน ค่อยกู้แปะใส่ โอ้ย พี่แปะอยู่พี่ ค่อยก็ได้ อย่ามาแปะอยู่พี่ บ่แหละ เป่าผิด ย่านมันขึ้นขี้แห่เจ้าเด้ ค่อยเป่าไล่ลงเด้ เอา พ่อหมอเพิ่น ไล่งอ ไล่งอ ไล่ขอดก้นหอย หมอยหีบ้าน ค่อยกู้แปะใส่ อมสายยะ โอ้ สาธุให้ดีให้ดีกว่า พวก จนน้ำตาสิไหลเลยทุกคนเอ้ย พวก อ้าว ข่อยบ่ให้เกินมื้ออื่นเช้าแน่นอน โอ้ย สบายดีทุกคนเนาะ สบายดีตอนบ่ายๆนะ มื้อนี้เป็นมื้อเฮาสิเคลื่อนทัพมื้อนี้เนาะ หลังจากที่ว่าเฮาอยู่ลำเซนวนนี่กะสี่คืนแหละ ของกินของอยากเฮากะหมานพอสมควรทุกคน ก็คือว่าเนื้อปูเนื้อปลาเฮาเนาะ สัตว์โคกกะหมานอยู่เนาะ ก็คืออีเห็นแหน่ หลังน้ำใหญ่ หลังน้ำน้อย กะหมานพอสมควร นี่ ของแห้งเฮาก็ได้ สำหรับปลานี่ก็ได้คือสี่ท่อปลายเนาะ บ่นับรวมถึงเนื้ออันบักหลังน้ำเนาะ หลังน้ำก็ต่างหากทุกคน มื้อนี้ทีมงานเฮาว่าสิย้ายทัพได้ ย้ายขึ้นเมือเถียงน้อยเฮาพู้นแหละเนาะ นี่กำลังกะเกียมเครื่องของอยู่ ส่วนปลานี่ก็เอาเมือแบบสดๆเลยเนาะ นายพรานหมักเกลือไว้ ส่วนบ่าวสัญญาเนี่ยก็กะเกียมสิไปเสื่องดาง ส่วนถ้าพ่อนี่ก็ไปเสื่องเฮือเมี้ยนเฮือไว้เนาะ ถ้าว่าเฮาบ่เมี้ยนเฮือนี่ก็ บัดคนอื่นมาแล้วเขาเอาย้ายหนีแล้วก็เฮาลงมางวดหน้านี่เฮาก็สิบ่ได้ใส่เด้ทุกคน ทีมงานเฮานี่มานุ่งตุงติงเนาะ ขึ้นกะหาบลงกะหาบนี่ ห้วย จะได้พันป่า ฮะ สิไหวอยู่บ่อันนี้ แหม บ่ไหวก็จำเป็นแล้วเฮ้ย บืนไปแล้ว โถ่ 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 เพราะว่าของเฮามันหมานอยู่แล้วเนาะ มีแต่ของเปียก แม่น มีแต่ของเปียกทั้งนั้นเลย แม่น พันป่าเพิ่นบรรทุกนี่ นี่เด้อ ไปถือตัวนี้ ใส่ โอ้ย ตามเรานี่ให้มันหมานกว่านี้เลยครับ ในใจอยากได้สองพันป่าว่ะ แม่น ถึงมาหนักบ่หนักก็เฮาหมานเท่าใดแฮงมี ว่า แม่นบ่ เฮาหมานเนาะ แม่นบ่พันป่า ฮะ ในใจอยากได้สอง โอ้ ในใจบ่ว่าแต่สองเลย แหละ เท่าใดก็ บ่ว่าแต่สองแล้วจะได้ซ้ำพ่อใหญ่จ้อยผู้ใด 12 12 ส่วนนายพรานนี่ก็ฮับ หาบส้มขี้ปลาเนาะ สองถังนี่แม่นเบิดนี่ เต็มนี่เบิด นายพรานสิหาบเอาขึ้นไปส่งอยู่รถเนาะ มาเรียบร้อยแล้ว ส่วนว่าทีมงานนี่ก็คนละไม้ละมือ เที่ยวเดียวนี่บ่ฮู้ว่าสิเบิดหรือบ่เบิดได้ บ่จัก ปลาแห้งแหน่ แล้วก็เนื้อบักหลังน้ำแหน่ ก็แบ่งๆกันถือหั่นแหละทุกคน ไป วันนี้ทุกคน โอ้ หลังกะเจีย บ่ากะหาบทุกคนเอ้ย แม่นคัก คันว่าลงลำเซนวนเนี่ยบ่มีเที่ยวใดสิบ่หมานทุกคนเอ้ย ได้หาบได้ค้อนแนวนี้แหละทุกคน แต่ละคนก็เต็มแฮงไผแฮงมันทุกคนเอ้ย โอ้ย เจ้าซื้อมาไปต่างหมู่เถอะพี่ หนทาง โอ้ย หมูป่าไปทางนั้น แน่ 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 สุดท้ายมันยากกว่าทางนี้ซ้ำ แล้วเรามาทางเก่า โอ้ย ทุกคนเอ้ย โอ้ หาบหนักยังบ่พอได้ทุกคน แถมมายังปีนเนินภูอีกทุกคนเอ้ย โอ้ เพื่อสิได้อยู่ได้กินทุกคนเอ้ย แต่แม่นมันลำบากแสนเข็ญทุกคนเอ้ย ความทุกข์ความยากทุกคน ให้ทุกคนเบิ่งความลำบากนี่นะ ปานนั้นก็ยังอันมีผู้แอบอ้างช่องนายพรานอยู่เนาะ โอ้ บ่เห็นความลำบากของคนจักดีเลย บ่เห็นใจกันจักดีเลยทุกคนเอ้ย ก็คืออันเพจนายพรานใหญ่หั่นแหละทุกคน เพิ่นดึงเอาคลิปนายพรานไปลงนะ นั่นเป็นคือเพจปลอมทุกคนเอ้ย ให้เอฟซีซอยกันรายงานแหน่ หากินอันแบบสบายโพดทุกคน นายพรานนี่หาคลิปนี่รอดล้มรอดตายทุกคน แต่ว่าผู้นั้นน่ะจักคิดจะใดนะ มักง่ายโพดทุกคน หากินอันด้วยความลำบากของคนอื่นทุกคนเอ้ย ห่วย จังได๋เดี๋ยวนี้ โอ้ ก็พอนเอาแห้งก่อน เป็นตาลอดอยู่บ่ รอดอยู่ โอ้ มันก็บ่หนักแฮงปานนั้นดอก แต่ว่ามันงัดกับเป้เฮานี่นะ โอ้โห มันหน่วงกัน มันก็เลยเพิ่มน้ำหนักไปอีก ลำบากเนาะ พักก่อนก่อน ขึ้นก่อน เจ้าเดี๋ยวตามไปนำหลัง ไป ไป โอ้ย บ่ไหว บ่ไหวทุกคนเอ้ย โอ้ย โอ้ย หาบหนักยังบ่พออยู่ ยังได้ปีนเขาทุกคนเอ้ย จากที่เซนวนขึ้นมาเทิงหารถเฮานี่ก็ประมาณได้อยู่กิโลหนึ่งได้ทุกคน เฮาปีนนูนล้วนๆ ได้ หาบหนักก็ยังได้ปีนนูนอยู่ โอ้ย จะแม่นลำบากยังวะ ขึ้นก็หาบ ลงก็หาบ ทีมงานเฮาก็ได้ โอ้ ไผก็เต็มแฮงไผแฮงมันเนาะ พ่อใหญ่จ้อยนี่ให้ลาวแต่ถือเครื่อง พ่อใหญ่จ้อยนี่ กับอันเครื่องครัว เออ ขึ้นมาแต่หากิน สู้ขนาดเนาะเจ้าเนาะ สู้ขนาดเนาะ โอ้ สู้ เอาใจสู้เอา โอ้ ยอมใจเจ้าอีหลี ใจสู้ย้อนบ่มีนี่แหละ เออ ไปพอได้อยู่ได้กิน พอได้ซื้อยาสูบเนาะ เออ เออ พอได้ยาสูบกาแฟไปจั่งซั้นแหละ เหลือเล็กๆ น้อยๆ พู้น แม่ทัพกุ้งก็ได้ กุ้งก็มาแล้วบัดนี้ เอา เซาเมื่อยก่อน เซาเมื่อยก่อน โอ้ย อิหยังโห เมื่อยนี่แหละ คิดว่าทีมงานขึ้นฮอดเบิดน่ะ โอ้ย ไผสิไปฮอดดี เอา พักผ่อนซะ โอ้ ปงหามก่อน เมื่อยจะได้แดดเที่ยงเพศนี่สมควรอยู่ ไป มานี่ ลุยต่อทุกคน อาโกย ทีมงานก็ขึ้นก่อนเบิดเลย อาโกย หนักหลายทุกคนเอ้ย โอ้ เพื่อสิฮอดรถเฮาอีหลากอีเหลือ เฮ้ย โอ้ เอา ดึกพันป่า ดึก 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 เอา โห ซอยกันบ่ได้แหละหมู่เฮานี่ โอ้ย ปานนี้จังฮอดรถเฮา ฮู้ โอ้ย โอ้ย มาฮอดมาเถิงทุกคนเอ้ย เพื่อฮอดรถนี่ ปู๊ เดี๋ยวว่า ถ้าพ่อก็เว้าใหม่อีกแล้ว เปลี่ยนแผนอีกแล้ว เพิ่นว่า มื้อนี้เพิ่นว่าสิยิงยาวเลย เพราะว่าตอนนี้ก็กำลังสิเข้าบ่ายโมงเด้ทุกคน มื้อนี้สิยิงยาวฮอดบ้านเฮาพู้นแหละ ทีแรกเฮาว่าสิพักอยู่อันเถียงนาน้อยเฮา นายพรานก็ว่าสิไปนั่งต้นไม้ ว่าสิไปแก้มือ ก็สิบ่ได้ไปเลยแหละบัดนี้ ว่าสิไปแก้มือกับบ่าวสัญญานะ ถ้าพ่อว่าเดียวเลยก็เดียวนำเพิ่น อะ ตามใจเพิ่นเนาะ มื้อนี้จะได้กะลุยมื้อนี้ ค่ำก็แม่นลุย แขนแกงอยู่พื้น สัญญา มันงอดตอด แฮะ จะไปเฮ็ดจั่งใดจะให้มันตอด คอยเสื่องกระแจนั่นนี่ โอ้ เบิ่งสิเป่าให้เด้อ เอา ไล่งอ ไล่งอ ไล่ขอด ก้นหอย หมอยหีบ้าน ค่อยกู้แปะใส่ พวก มุ่นนี่สังอันหมอยหีบ้านก็มี ห้วย ก็ตำราของข่อยแนวนี้เนาะ มุ่นบ่แนวนี่ฮะ แม่น ไล่ อย่าปากติมันสิบ่เข็ด ไล่งอ ไล่งอ ไล่ขอด ก้นหอย หมอยหีบ้าน ค่อยกู้แปะใส่ โอ้ย พี่แปะอยู่พี่ ค่อยก็ได้ อย่ามาแปะอยู่พี่ บ่แหละ เป่าผิด ย่านมันขึ้นขี้แห่เจ้าเด้ ค่อยเป่าไล่ลงเด้ เอา พ่อหมอเพิ่นให้ ไล่งอ ไล่งอ ไล่ขอด ก้นหอย หมอยหีบ้าน ค่อยกู้แปะใส่ อมสายยะ โอ้ สาธุให้ดีให้ดีกว่า พวก จนน้ำตาสิไหลเลยทุกคนเอ้ย พวก อ้าว ข่อยบ่ให้เกินมื้ออื่นเช้าแน่นอน โอ้ย มุ่นอีหยังล่ะเนี่ย เอานี่ กะมุ่นเป่าแมงงอดเนาะ โอ้ย ตายคักบ่าวสัญญาบาดนี่ แมงงอดตอด แมงงอดตอด บ่ตาย บ่ตาย ข่อยบ่ให้เจ้าตาย บ่แม่นว่า คันในโลกนี่มีหมอผู้เดียวไปสิ ข่อยบ่เอาได้ เอ้า บัดนี้เฮาก็สิได้จัดแจงเครื่องของ ส่วนว่าทีมงานเฮาส่วนหนึ่งก็ไปนำเบิ่งอีแดงที่ว่าพานทองทับคืนนี่ เพิ่นว่าจักถืกจักบ่ถืก ถ้าพ่อก็เอามาไปแหละ ไปนำเบิ่งกับพานทองเนาะ เฮาก็สิแต่งเครื่องของขึ้นรถและมัด มีไว้ให้ดีนะ ย่านว่ามันแตกมันหยัง ปูปลาหน้าน้ำเฮาก็ได้ แล้วก็สิเดียวเหล็กฮอดบ้านเลยมื้อนี้ เจ้ามักแบบใดเนาะ มีเวิร์ดบ่ โอ้ แต่เครื่องของนี่ก็โลดๆ เลยบาดนี้ คนเฮาสินั่งใช้บาดนี้บ่ นี่บ่เอาเนาะ เท่ขึ้นบาดนี้ เอ้า บัดนี้เฮาก็มัดเครื่องมัดของแล้วแหละเนาะ ปู้ นั่งว่า จนอยากเหลือรถได้ พื้นที่ที่ว่าให้คนนั่งนี่ก็เหลือน้อยทุกคน บ่พอเนาะ คนระดับอันแปดเก้าคนนี่บ่พอรถดอกทุกคนเอ้ย ส่วนหนึ่งก็ย่างเอาแหน่ บ่าวสัญญาเพิ่นก็ขี่รถจักรเพิ่น ขี่มอไซค์นะ ส่วนนายพรานนี่ก็นี่แหละสิขับเอาตัวนี้แหละเนาะ พรานทองแท้ก็ไปก่อนเลย นี่แหละกับแม่ทัพกุ้งนี่ ไป บาดนี้ลุยเฮาสองคน บาดนี้ทีมงานก็ไปก่อนเบิดแหละ เอา สิพากันอยู่วางใดอีกเด้ มาฮอดเถียงน้อยเฮาแหละทุกคน แต่ว่าอันเฮาสิเอาเครื่องเอาของออกนะ เข้าของเครื่องใช้เฮาหั้นแหละ หม้อนึ่งหม้อแกง สิเอามาปาเมี้ยนเถียงน้อยเฮาเนาะ ส่วนปลานี่ก็สิถอนใส่กัน เพราะว่าอันพื้นที่เฮานั่งนี่มันก็คับแคบแหน่เนาะ พอๆ เอากัน เอาหยังพันป่า นี่เด้ ตัวเถียง โอ้ เอาไปเลย เออ เอาไป เอาไป นี่ เขาก็ได้แบตเตอรี่นี่ พ่อใหญ่จ้อยก็เอาอันโซลาร์เซลล์ไปเก็บไว้แหละ โอ้ ผู้เจ้าแฮงมาฮอดก่อนข่อยเนาะ โอ้ย ข่อยลืมว่าสั่นซะแล้ว โอ้ ไป บัดนี้เดินทางต่อ ทีมงานเฮานี่ส่วนหนึ่งก็ย่างเอาไปเบิดแหละเนาะ เพราะว่ารถเฮานี่มันก็บ่พอกันนะ ส่วนว่าอัน รถไถนี่ก็มีแต่นายพรานกับพรานกุ้งกับทพนี้ สามคนนี่เนาะ ส่วนว่าทีมงานเฮาก็ย่างเอาเบิดแล้ว มีแต่หมู่เฮานี่แหละ ไปบาดนี้ทุกคน ลุยต่อ พุ้นแหละ มุ่งหน้าเมือบ้านเฮาบาดนี้ ฮอดแล้วทุกคน บาดนี้ ฮู้ บ่าวสัญญามาฮอดก่อนแล้ว ไวขนาดเนาะเจ้าเนาะ ฮู้ เช็ด โอ้ย สิแม่นเมื่อยเด้ เป็นไดล่ะนี่ จะมานำหลังข่อยเบิ่งหนึ่งนี่ โซ่รถขาด สิฮอดด่านยนต์แหละ โซ่รถขาด จูงรถกลับอีก แน่ สิฮอดห้องอันนั้นเด้ ห้องที่ท่อรถดาดข่อยหั้นเด้ จูงรถกลับหาเถียงพ่อใหญ่กะเซ้า ไปต่อโซ่นะฮะ ก็เป็นชั่วโมงปลายแหละ แน่ ได้สิบ่ค่ำ เพราะว่าเจ้าสิฮอดแต่เฮิง โอ้ย ฉันนอนถ่าแต่เว็นพุ้นแหละ ใช่ละ พรานทองเทะ พรานทองแท้ย่างเอาแหละ อ่ะ ฮอดแล้วบาดนี้ทุกคน มีแต่ว่ารอทีมงานเฮาบาดนี้ ทีมงานเฮายังมาบ่ทันได้ฮอดนะ พวกอันทีมงานอาวุโสแหน่ แล้วก็พรานทองแท้ แล้วก็อันแม่ทัพกุ้งเพิ่นยังย่างนำหลังพุ้น เอ้า พอดีแหละ เฮาพักผ่อนแป๊บหนึ่งทุกคน จักหน่อยเฮาก็สิเอาเครื่องของลง แก้ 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 แม่ทัพกุ้งนี่ต้นพยายเลย แต่รถไถนี่ ข้อยตกรถแล้วรอบหนึ่ง ข้อยบ่กล้าขี่บาดนี้ จะขับรถโหดโพด โหดบ่ โหด โหด โอ้ย อย่ามันค่ำ อย่ามันค่ำ ก้นข้อยหันคือว่าฝ่ามือ บาดนี้หัน คันว่าข้อยบ่ขึ้น คันว่าไปให้หมอขี่ผู้เดียวหัน บ่ได้กินโลด คือว่ารถไถเฮานี่สิจอดไว้หลังภูนะทุกคน เพราะว่าเฮานี่เมือกะทันหัน ที่จริงก็ยังบ่แม่นมื้อวันเฮาสิเมือดอก แต่ว่ามีเวียกทางบ้านแหน่เนาะ แล้วก็เฮาก็สิจอดไว้นี้ หลังจากแล้วเวียกแล้วงานแล้วเฮาสิขึ้นมาใหม่ทุกคน มีแต่ว่าเฮาสิเอาเครื่องเอาของนี่แหละ ลงหลังภูเนาะ มื้อนี้เพื่อฮอดบ้านฮอดเฮือนก็ย่านค่ำย่านมืดแล้วแหละมื้อนี้ สงสัยสิได้ไต่ตา มันสิเท่ บ่าวสัญญาก็โทรใส่แล้วแหละ พรานเฮียงกะ พรานเฮียงเพิ่นเอารถไถมาฮับเนาะ อ่ะ จักหน่อยลงทุกคน เอากวาดให้มันแปนเลย นี่แหละแนวกันไฟเฮา คันบ่ได้ได้ยามแล้งยามอันนี้นี่ ไฟป่า มาพัดสิเหลือแต่คิง มันสิเหลือที่คิง เออ อย่ามันบ่เหลืออันติ แต่กระทะนั่นแหละ เออ นี่ส่วนนายพรานก็ฮับหน้าที่นี่แหละนี่ ขี่สองถังคือเก่าทุกคน คือว่าสิได้ดอกบ่นี่หันลง เบิดอยู่บ่บาดนี้ เครื่องของเฮาเบิดบ่เที่ยวเดียวนี่ บ่หามกัด เบิดเนาะ บ่หมดได้ที่ใด โอ้ย ค่ำแล้วบาดนี้ เออ ฟ้าวลงเด้อ มันสิบ่เห็นหุงทางลงนี่ ฮะ ฟ้าวลง มันสิบ่เห็นหุงทางลง เออ ไป บาดนี้ทุกคน เขี่ยวเข้า เขี่ยวเข้า ค่ำแล้วบาดนี้สิบ่เห็นหุงทางลง ไปลง ลง ลง พ่อใหญ่จ่อย ลง ไปเด้อ ไปเด้อ ขึ้นกะหาบ ลงกะหาบคือเก่าอีกแล้ว ไปลง ลง เจ้าสิบ่เห็นทางลง ทาง คือหยัง เอ้า บาดนี้ บ่ว่าเฒ่าว่าหนุ่ม ก็เต็มแฮงไผแฮงมัน อู้ ค่อยเด้อพ่อเด้อ ค่อยเด้อ อ๋อ มันลงพอได้อยู่ เออ ตัวนี้ เออ ย่านว่าล้มนี่แหละ ขี้หินนี่ โอ้ย คมขนาดใด ถ้าแม่นทุกข์แม่นยาก ทุกข์นำปากนำท้องนี่ คนเฮานี่ โอ้ย ยังว่า อื้อ พรานเฮียงก็จักมาฮอดไส พรานเฮียงก็ได้ บอกให้เอารถมาฮับ อะโกย บาดนี้ มีแฮงเด้ บาดนี้ วางใส่แล้วเนาะ บาดนี้ ข้างนี้ ข้างนี้ ฮอดแล้วทุกคนเอ้ย นี่ พรานเฮียงเอารถไถมาฮับ บาดนี้ก็เบาอีหลีบาดนี้ เออ เบาอีหลีบาดนี้ ฮอดรถแล้ว พรานเฮียงก็ยังขึ้นไปเอาทีมงานพู้นแหละ อยู่เทิงพู้น ขึ้นพักพู้น อ่ะ จัด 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 โอ้ย เอาออกบ่ได้เด้ ผูกเด้ ผูกใส่ไส อึ๊บ โอ้ย นี่ ไปเพิ่นทำข้าวเนี่ยเพิ่น มันแล่นก็แล่น โอ้ เต็มมาแล้ว ย่างเอานำ โอ้ ขี่ก็ได้ ขี่ โอ้ย ย่าง ย่าง ของมันเต็มแล้ว ย่าง ขี่บ่เบิด โอ้ย อีหุ้ย นี่เอาสอนตัวนี้ อุ้ย เอามาพี่ อีหุ้ยมันก็เมื่อย มันก็อยากขี่รถแล้วมันก็ได้ ไปย่างก่อนเฮ้ย โอ้ย เอามาใส่โลด มันหนักบ่ เอามาใส่ เชือกฮัดพ่อเชือก มาฮอดแล้วยังจะเก็บ ใส่จอยใส่ซะเนี่ย ข่อยเอาเด้อ เส้นหนึ่งข่อยให้เด้อ สีขาวหั่น เด้เชือกเฮ้ย เชือกแดงอันนี้แหละ เออ เชือกแดงตัวมันยาว ไปแน่ มันบ่ออกกำลังกาย มันเมื่อยเด้ อีหุ้ยก็ได้ ให้มันขี่แน่รถก็ได้ เมื่อยคือกันกับเฮาแหละ ทีมงานย่าง เฮายังบ่ย่างนี่ เออ รถหมู่มาฮับก็ขี่รถนี่แล้ว เออ โอ้ย ไหลไปใส่หม้อหน่อย เอาอีกแล้ว มาหอนหางหอนเฮือนแล้วกะมอบหน้าที่ให้พรานเฮียงคือเก่านี่ บ่ได้ไปก็ยังมุมๆเพิ่นได๋ เพราะว่าเพิ่นถนัดเรื่องนี้ ส่วนว่าทีมงานเฮานี่บ่ค่อยมีไผถนัดดอกเรื่องนี้นี่ คันลองมาก็คือพรานทองลองมาก็ได้ เฮ้ย นี่แหละทุกคน ประมาณนี้ เฮาหามาได้ในงวดนี้นะ หามอบหน้าที่ให้พรานเฮียงเพิ่นกับพรานทองแท้มื้อนี้ เทลงเบิดบ่ ย่างกระติวมีได้เฮ้ย ย่างกระติวมีได้ ย่างกระติว โอ้ เพื่อไปหักย่างกระติวกับมื้อแล มื้ออื่นพุ้นแหละสิได้ออก เออ แล้วแต่ตามถนัด เอาเทื่อละสองท่อก่อนบ่ เออ เอาจังซั่นก่อน เอารถบ่จักหลายสิ มันพื้นที่มันบ่ได้นี่ มีถุงยาง ใครได้จับใส่ถุง จับใส่ถุง ท่อ ท่อ อันนี้ท่อก็หมดเลย โอ้ย เฮ้ย พื้นที่มันบ่ได้ มีถุง ใช้ถุงยาง เดินไงที่มันอยู่พุ้นแล้ว เอางานเลาะอีหลีเนาะ ใส่ซิงค์ มันจะง่ายเด้อแหละ ไวอีก แม่น รอบเลยนี่ แม่นบ่ล่ะ อ้าว โลนึง เท่านั้น ตัวใหญ่นี่ปะไว้ปั้นน้ำล้างก็ได้ ตัวใหญ่ สิ เออ สิประกวดนะตั้งนะ โอ้ย แนวนี้ไวขนาด รวมกันดูนะ ประกวด เอา เจ้าเลือกตัวนี้ไว้ก็ได้ สิประกวด เลือกประกบไม่ใครขอเด้อ สามประกวด ยังเป็นห่วงกบไม่ไข่อยู่ ห้วย โอ้ แซ่บแท้มื้อนี้ครับ มันเมื่อ มันมา เอ้า ตัวที่สองบ่ แม่น ครบบ่ได้นับเบิ่งบัดนี้ ครบบ่ นับเบิ่งเบิ่ง นับเบิ่งเบิ่ง เช็คเบิ่ง หนึ่ง สอง สาม สี่ ครบแล้ว หก ครบบ่ 9 10 นี่ใช้อันนี้ผ่านเนี่ย ก็ 11 นั่นเอง ก็ 11 สอง อันนี้เด้คือบ่ได้เฮ็ดบ่ใช่เทื่อกระทง สอง สอง แล้ว บ่ เจ็ด แปด เก้า บ่ บ่ นี่สองพูดบ่ เออ สองอยู่ว่ะนี่ แหม ก็เป็น 11 ใหญ่นี่ ผู้ใดได้ตัวใหญ่นี่พูดเด้อ สีลายบ่ กลางลาย มันหนักกลางมันเนาะ อันนี้จัก 2 ปีนี่หัวเต็มนั่นนี่ หันแล้วบ่เห็นนะฮะ นี่เนาะ ต่างแล้ว โอ้ย ของเฮาจะมาได้ตัวใหญ่เฮ้ย เห็นบ่ ใส่เขาเอาบ่ประหลาดให้ตัว อันนี้เด้อ ใส่ถุงยางเด้อ หมอนี่ ไผไปนำหากินบ่หมาน ลุงขานนี่ โอ้ เฉพาะดอกซะ ข้อยถือของ เห็นว่าจะยิงหมูก็ยังบ่ถือ แม่น หมูเลี้ยงสละอยู่ ลองเบิ่ง มันเป็นโลดในจิตใจ เที่ยวสิมา ลองเบิ่งโลด เที่ยวสิมา เที่ยวสิมา อย่าไปเด้อเจ้าเด้อ ใช้ของอันนั้นนี่ ไป ยังของไป ยังของบอกก่อน ข้อยบ่ไปบ่หมานนะหมู่เจ้า เนี่ย ยังของพรานป่า พรานป่าอยู่ไสล่ะ พรานป่า นั่นน่ะ อ่ะ ถือว่าเฮาปันกันสำเร็จเสร็จสิ้นแล้วเนาะ ทีมงานเฮานี่ก็สิได้แยกย้ายกันเมือเฮือนไผเฮือนมันแล้วบาดนี้ โอ้ จนเดิกจนดื่นเนาะ เพื่อสิได้เมือก็ได้ เครื่องของมันหลาย คือสิเบิดแล้วแหละเครื่องข่อยในนี่เนาะ ไปไป รอบหน้าสิไปอยู่บ่เจ้า เออ ก็คิดว่าสิไปหั่น ก็พังเบิ่ง ก็ยังบ่แน่นอนเนาะ ยังบ่หลาบอีกบ่ โอ้ ข่อยมันสิไปหลาบบ่ การทำมาหากินเนาะ เจ้าสิว่าคนหากินบ่ซั่นเนาะ เออ แม่น รอบหน้าพ้อกัน โอเค โอเค อ่ะ วันนี้ ถือว่าสำเร็จเสร็จสิ้นแล้วเนาะ การแบ่งปันปลาเฮา ได้ผู้หนึ่งประมาณนี้แหละทุกคน นี่ ก็พอได้อยู่ได้กินเนาะทุกคน นี่ก็ปลาเปียกนี่ ก็ได้ผู้อยู่ประมาณ 2 โลเนาะ ส่วนขี้ป้งขี้ปลาเฮากะ นี่เด้ พอดีเครื่องถังทุกคน อ่ะ วันนี้ทีมงานก็เมือไปแล้วบัดนี้ มีแต่ว่านายพรานเองก็สิปิดคลิปไว้เพียงเท่านี้เนาะ ไว้พ้อกันใหม่ในคลิปหน้านะ สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี